హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. మన ఛానల్కి ఒకవేళ కొత్తగా వచ్చినారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇప్పుడు మనం చూసేది వచ్చి ఎల్జీ ఇన్వర్టర్ మోడలు, అంటే టాప్ లోడ్ వాషింగ్ మిషన్ 6.5 kgది. దీని ప్రాబ్లం ఏమంటే, మామూలుగా ప్రోగ్రామ్ పెట్టి ఆన్ చేయగానే ఈ కొంచెంసేపు నీళ్ళు తీసుకోకముందు వచ్చి డ్రమ్ము తిరగకముందే మనకు వచ్చి పిఈ అనేసి ఎర్రర్ పడుతుంది అనమాట. ఈ ఎర్రర్ వచ్చేదానికి మామూలుగా వచ్చి ఒక 3 కారణాలు ఉండదు. 3 కారణాలు మామూలుగా ఉండేది. దాన్ని ఏం కారణం అని చూస్తే, ఫస్ట్ ఆఫ్ ఆల్ వచ్చి ప్రెజర్ సెన్సార్ వచ్చి ఫాల్ట్ ఉండొచ్చు, అంటే వాటర్ లెవెల్ సెన్సారు. దాని తర్వాత ఆ వాటర్ లెవెల్ సెన్సార్కి ఈ బోర్డు నుంచి పోయే సప్లై కరెక్ట్గా పోకుండా లూజ్ కనెక్షను, లేదు ఎలికలు వైర్ కొట్టడము, లేదా సాకెట్ సరిగా అంటే సాకెట్లో ఏదైనా కనెక్టివిటీ కరెక్ట్గా అవ్వకపోవడము, ఆ విధంగా కూడా ఉండొచ్చు. ఇంకొకటి వచ్చి బోర్డే కూడా పోయి ఉండొచ్చు. ఈ 3 ఫాల్ట్లో ఏదనేది మనం ఇప్పుడు చూడబోతున్నాము. ఫస్ట్ ఆఫ్ ఆల్ వెనకాల ఉండే ఆ ప్యానల్ వచ్చి మనం రిమూవ్ చేసుకోవాలా. దీనికి ఈ మోడల్కి వచ్చి ఆ బ్లాక్ కలర్ ప్యానల్ వరకు తనిగా మనకు రిమూవ్ అవుతుంది. 2 లాగా ఉంటుంది అనమాట. ఆ స్క్రూ ఇప్పేసి ఆ లాక్ తీసేస్తే ఆ ప్యానల్ అయితే వచ్చేస్తుంది. దాని తర్వాత ప్రెజర్ సెన్సార్కి పోయే సాకెట్ మనం ఇప్పేసి కొత్త సెన్సార్ వేయడమా, లేదు దాంట్లో ఏమైనా వైర్ ఏమైనా కట్ అయి ఉండదా అనేది మనం గమనించుకునేసి దాన్ని చేయబోతున్నాము. ప్యానెల్ రిమూవ్ చేస్తున్నాము. ఆ సాకెట్ అనేది మామూలుగా చాలా లూజ్గా ఉన్నట్టున్నది. అది కాకుండా దాంట్లో వచ్చి ఫంగస్ ఎక్కువ చేరుండదు అనమాట. ఆ ఫంగస్ చేరడం వల్ల ఏమవుతుందంటే, ఇది వచ్చి జస్ట్ ఆ వైర్లో వచ్చి 5 వోల్టే దీనికి వచ్చి పోయి రిప్లై అనేది వస్తుంది అనమాట. అంటే వాటర్ లెవెల్ మనకు డ్రమ్ములో నీళ్ళు ఎంత వచ్చింది లేదు అనేది తెలియాలంటే ఈ సెన్సార్కి సప్లై పోయి రిటర్న్ వస్తుంది. అంటే డోర్ స్విచ్ నుంచి పోయి దీనికి పోయేసి వస్తుంది అనమాట. సో అక్కడ ఉండే ఆ పిన్లో వచ్చి ఎక్కువ వచ్చి ఫంగస్ చేరడం వల్ల దీనికి వచ్చి కనెక్టివిటీ లేకుండా కూడా పోయి ఉండొచ్చు. ఫస్ట్ ఆ పిన్లో ఉండే ఫంగస్ అన్నీ మనం ఒక చిన్న రాగి వైర్ ముక్క పెట్టుకొని నీట్గా క్లీన్ చేసేసి, దాని తర్వాత మనం దానికి సాకెట్కి ఇచ్చి ఒకసారి ఆన్ చేసి చూడాలా. ఓకే అంటే రన్ అయిపోయింది, ప్రోగ్రామ్ రన్ అవుతుంది, వాటర్ తీసుకుంటుంది, డ్రమ్ తిరుగుతుందంటే ఓకే, బాగున్నట్టు లెక్క. అంటే ప్రెజర్ సెన్సార్ బాగుంది, దానికి కనెక్టివిటీ ఒకటే ప్రాబ్లం అనమాట. లేదు అది మనం క్లీన్ చేసి వేసినా కూడా అట్టే వస్తుంది అనుకుంటే వేరే సెన్సార్, కొత్త సెన్సారు మార్చి చూడాలా. దాని తర్వాత ఇది 2 మార్చి కూడా అట్టే వస్తుంది అనుకుంటే మళ్ళీ బోర్డు ఫాల్టే ఉన్నది. ఇంకా సప్లై అంటే వైర్ కూడా చెక్ చేయాల్సి వస్తుంది. వైరింగ్ ఇక్కడ నుంచి దానికి బోర్డు కాడి నుంచి దానికి పోయే వైర్ కూడా కట్ అయి ఉండొచ్చు. డ్రమ్ అయితే తిరుగుతుంది, సెన్సారు సెట్ అయిపోయినట్టే. అంటే ప్రాబ్లం వచ్చి ఆ ఫంగస్ వల్లే ప్రాబ్లం అనమాట. ప్రోగ్రామ్ సెలెక్ట్ అయిపోయింది, వాటర్ కూడా వచ్చేసింది. సో ప్రాబ్లం వచ్చి కనెక్టివిటీ అవ్వలేదు దానికి, ఆ ఫంగస్ వల్ల. దాన్ని మనం క్లీన్ చేసేసినాము, సరిపోయింది. పిఈ ఎర్రర్ సాల్వ్డ్ అనమాట. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చిందంటే లైక్ చేయండి. ఒకవేళ కొత్తగా వచ్చి ఈ వీడియో మీరు చూస్తూ ఉన్నారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. మన ఫ్రెండ్స్కి మన వీడియోని షేర్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.